台語字真趣味，鄉親啊，牽牛落濫，台語按呢寫，牽牛落濫，濫就是濫土，就是爛土，就是爛泥巴。牽牛落濫就是誘拐烏龜爬落爛塗，是咧比喻講用騙術誘拐人著釣，啊，家己得著利益。你又坎坎，娶新娘的毋對，捲棺材的酷酷地，予牽牛落濫也毋知。啊，仝款的意思，阮細漢攏是聽序大講牽牛落浪，濫塗，阮遐序大講浪塗。阮二叔予牽去中國投資開牛肉麵店，尾仔倒店，閣愛提錢去放人。阿嬤講二叔就是予牽牛落浪。啊，教育部的台語教典是收牽牛落濫。啊，講著龜吼，毋是干焦會予帶咧戇戇踅爾爾。龜嘛會歹鬼帶頭，帶鱉落濫。另外一句俗語，龜帶鱉落濫，就是咧形容予歹朋友帶去做歹代誌，愈聊愈深。啊，若湳仔地咧，就是濕地、沼澤地。原始的湳仔地生態真豐富，咱就愛好好仔來保護。今仔日的台語字，牽牛落濫，牽牛落浪，實在真趣味。